আমি দলিল হিসাবে থুড়া মাতিয়ার, মাঝখানো একবার উমরাত গেলাম, এক শেখর লগে কতবিল মাত অইলো, মাতর বাদে আমারে কইলো, "من أين أنت شيخ؟" আমি কইলাম, "أنا من الهند।" "হিন্দুস্তান কিনা?" কয়, "أعجبت بشخصيتك, বড় ভালা লাগছে তুমার লগে মাতিয়া। أين تعلمت اللغة العربية؟" আমি কইলাম, "হিন্দুস্তানো আরবি শিখছি।" ও তার লগে দোকানো গেলাম, আমারে কইলো, "هدية لك القلنسوة।" টকি দিছে হাদিয়া। ঘড়ি এগু কইছে, "هدية لك يا شيخ।" ও তো ঘড়ি আর এগু তুমার লাগি হাদিয়া। আরো আতর দের হাদিয়া। খাজুরর দোকানো গেলাম, এগে মাত কতবিল মাতার বাদে তার লগে মায়া অইগেলো, হে আমারে খাজুর দিলো হাদিয়া। এক দোকানো বারাইলাম, "شيخ، خرجت من المسجد النبوي لاشتراء القلنسوة।" বস বারইছি মসজিদে নববী থাকি, টুকি এগু লইতাম, নবীজির দেশর হাওয়া যে তকিত লাগছে, বস তুমার দোকানো আইছি, আমার দিলে কইছি তুমার দোকান থাকি আমি লইতাম, একটা তকি আমারে দেও, মুনাসিব রেট কইও। আমি কুনু বড় টেকা পয়সাওয়ালাও না, আমি এক ছোটো মোটো এক মেসাব, দিনর খিদমত করি। আমার মাত হুনিয়া কইলো, "من أين أنت؟" আমি কইলাম, "من الهند।" বলে, "من أين تعلمت اللغة العربية؟" বলে, আমারে বাদে কর, "ইনো কত বছর থাকি তুমি?" আমি কইলাম, "আমি ফার্স্ট আইছি জীবনর।" বাদে তকি লইছে, তকি লইয়া কইলো, "هدية لك يا شيخ।" আঞ্জা করি ধরিয়া অনো চুমা খার দে। বাদে কইলো, "لا تنساني في دعوات المستجابة।" হ্যাঁ, মকবুল দোয়াত কুনু দিন ফাউরিও না। আল্লায় মাফ করতা ভাই অকল, আল্লায় মাফ করতা কওয়ার উদ্দেশ্য অইলো, জবান ভাষা কিতা উলামা অকলে জানইন না? কেনে 4000 আর 3000ও পড়িয়া রইছি? পাগল নি আমরা? না বুদ্ধু আমরা? না আকলে কাম করে না আমরার? বস আমরার ডর অখান, হিসাব অইবো কিয়ামতর দিন। 12 বছর চাটাইর মধ্যে পড়িছি, ডাইল খাইয়া পড়িছি, কোরআন আর হাদিসর ইলিম সামনে সিনার মধ্যে। খুদা না খাস্তা ইতা যুদিন থইয়া দুনিয়া কামানিত যুদিন লাগি যায়, আল্লার গজব পড়বো, আল্লায় আম পাবলিক থাকিন বেশি সাজা আমরারে দিবা। অতা আয়াতে, অতা তফসিরে, অতা হাদিসে আমরারে শান্তিতে রইতে দেয় না। সব কিছু ছাড়িয়া অউ মসজিদর কুনা আর বাঁশবেতর ঘরর অউ সাইডে আমরা কিতা করি লইছি, নিজর জীবনরে কাটানির লাগি আমরা তৈয়ার অইগেছি। আর আপনাইন্তে মনো করইন আমরার মজবুরি অতা। খুদারা উলামায়ে কেরাম অকলর ইজ্জত করউক্কা, ওয়ারনা মিম্বর ও মেহরাব উলামার থাকিন খালি অই যাইবো। তাই মাতিছলাম, মাতো আছলাম আমার ভাই অকল, হায়া আর শরম, এই দুইওটা নাই অইগেছে আমরার জীবন থাকি। নবীজিয়ে ফরমাইতরা, হায়া নাই, ইমান নাই, ইমান নাই, হায়া নাই। যে মানা হায়াদার থাকবো মানুষ, হে ইমানওয়ালা থাকবো, আর যে ইমানওয়ালা, হে হায়াদার থাকবো, বেহায়া থাকতো না। আপনে নমাজ পড়রা পাঁচ ওয়াক্তর, তাহাজ্জুদও পড়রা, তসবিও আপনে হাজারি লইয়া ঘুরিতরা। আপনার ফুড়ি ফেসবুকর জিনত বনি গেছে, আপনার ফুড়ি বাজারো মার্কেটর সৌন্দর্য বনি গেছে। ও ভাই, আপনার নমাজ আর আপনার বুজুর্গি আর আপনার এবাদতে আল্লার কসম কিয়ামতর দিন কাম আইতো না। রবে ফরমাইতরা, "قوا أنفسكم وأهليكم نارا", নিজে বাঁচো, নিজর ফ্যামিলিরে বাঁচাও জাহান্নামর আগুন থাকি। ইসখানো গেলাম আমরা। অতার লাগিন আমার ভাই অকল, দুস্ত বুজুর্গ অকল, হায়ার সিফত আনি ভিতরে। ফাতিমা কিয়ামতর দিন ফুলসিরাত পার অইয়া যাইতা, ফুলসিরাতর সামনে আই যাইবা, আওয়াজ আইবো, "غضوا أبصاركم", ও ফিরিস্তা অকল, মাথা তলে দিয়া করো, চক্ষু তলে দিয়া করো। কেন? এখন ফাতিমার লাডলি, মুহাম্মদর লাডলি আর মুহাম্মদর কলিঞ্জার টুকরা ফাতিমা আইতরা, তাইন ফুলসিরাত পার অই যাউক্কা, এর বাদে তুমি তাইন উপরে দিয়া চাইবা। সুবহানাল্লাহ। বাড়িত আইলা, "বেটি, নতুন চান দেখছো নি?" কুছু মাতিতরা না। "বেটি, নতুন চান দেখছো?" কুনু মাত না। "বেটি, কও না, দেখছো নি না না?" কইলা, "আব্বা, দেখছি না।" "বেটি, কেন দেখলায় না?" "আব্বা, নতুন চান্দর দিকে দি দুনিয়ার মানষে চাইবা, তারার দৃষ্টি চান্দর দিকে দি পড়বো। আর মুহাম্মদর ফুড়িয়ে ইখান মুনাসিব মনো করছে না। দুনিয়ার মানষে চান্দে দি চাইলে তারার দৃষ্টি পড়বো, আর মুহাম্মদর ফুড়িরও দৃষ্টি বেগানা মানষর লগে মিলি যাইতো, ইখান চাইছি না আমি।" নবীজিয়ে কইতরা, "ফাতিমা, তুমি আমার জানর টুকরা। ও দুনিয়ার মানুষ শুনো, فمن آذاها فقد آذاني, যে আমার ফাতিমারে কষ্ট দিবা, ফাতিমারে কষ্ট দেওয়া কিতা বেহায়াই আপনানি? যে ফাতিমা জীবনে কুনুদিন বেহায়াই আর কুনুদিন, হ্যাঁ, কিতা শরম হায়ার দামনরে কুনুদিন ছাড়ছইন না, ছাড়ছইন না।" নবীজি আম্মা আয়েশার রানো মাথা দিয়া আরাম ফরমাইতরা, আম্মা আয়েশায় নবীজির খিদমত কররা। এর মাঝে ধীরে ধীরে লাঠি ভর দিয়া একজন সাহাবী, না আন্দা সাহাবী, চউখে দেখইন না, নাম অইলো উম্মে মাকতুম, আইতরা। আম্মা আয়েশায় কইলা, "ইয়া রাসূলুল্লাহ, অউ উম্মে মাকতুম নাবিনা সাহাবী লাঠির সাহারায় আইতরা।" আল্লার নবীয়ে তান বিবিরে কইতরা, "ও আয়েশা, তুমি ভিতরে যাওগি।" "ইয়া রাসূলুল্লাহ, আমি ভিতরে কেনে? উম্মে মাকতুম নু আইতরা।" "রাসূলুল্লাহ, এইন তো আন্দা, চউখে দেখইন না, তাইন তো আমারে দেখতা না।" শুনো ভাই, আল্লার নবীয়ে তান বিবিরে কইতরা, যে বিবির পবিত্রতা পাক দামনির উপরে কুরআনর আয়াত 10 আয়াত নাজিল অয়। নবীজিয়ে কইতরা, "ও আয়েশা, উম্মে মাকতুমে যুদি তুমারে দেখইন না, তুমি তো উম্মে মাকতুমরে দেখরায়, তুমি তো দেখরায়।" যেলা বেটাইন্তে বেটিন্তরে দেখা হারাম, বেটিন্তেও তো অলা বেটাইন্তরে দেখা হারাম। আইজ আমরার হালত, বেগানা দুস্ত বানাইলাইলাম, বিবিরে কইলাম, "চা আনিয়া দে।" ও কার সামনে তুমার বিবি বার কররায়? কার সামনে তুমার বেটি তুমি বার কররায়? কার সামনে তুমি তুমার ফুয়ার বউ বার কররায়? বেগেরতিরও তো এক সীমা আছে। যে দুস্ত, যারে দুস্ত বানাইছো, সারাদিন জিনার মধ্যে, সারাদিন চকুর জিনার মধ্যে, সারাদিন জুয়ার মধ্যে, সারাদিন, হ্যাঁ, লফুঙ্গামির মধ্যে খাটার, অগুরে তুমি দুস্ত বানাইলায়, তুমার জীবন সাথীরে খুলেআম ছাড়ি দিলায়। ইটারে মডার্নতা নাম দিছি আমরা। না, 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 না। ইসলাম অত সুজা না। অত সুজা সুজা জন্নত যুদিন পাওয়া যাইতো, ই 72 জনরে কারবালার ময়দানো নবীজিয়ে খান্দানোর শহীদ করাইন না। অত সুজায় যুদিন জন্নত পাওয়া যাইতো ভাই, উহুদর ময়দানো নবীয়ে চাইরটা দাঁত ভাঙ্গাইন না, শহীদ করাইন না। জন্নত যুদিন অত সুজায় পাওয়া যাইতো, তাইফর ময়দানো গিয়া মাথার রক্ত পাও পর্যন্ত বায় না। জন্নত পাওয়া যুদিন অত সুজা অইতো, নবীজির মাথার উপরে, নবীজির কোমরর উপরে উট, ঘোড়া আর গায় বকরির ফসা বড় আত নবীজির উপরে রাখা অয় না, বরদাস্ত করলা না। মুশাক্কত, পরেশানি, হালাতর ফাটার মধ্যে সাহাবা অকলর জীবন, নবীজির জীবনরে আল্লায় পিছানি লুয়াইছইন উম্মতরে দেখানির লাগি। জন্নত অত সুজা না। আফাহাসিবতুম আন্নামা খালাকনাকুম আবাসা। ও দুনিয়ার মানুষ, মনো করছো আল্লায় বেকার বানাইলাইছইন? যেলা জীবন কাটাইবায়, মউত অলা আইবো। বালাইর মধ্যে জীবন কাটাও, মউত বালাইত আইবো। বুরাইর মধ্যে জীবন কাটাও, বুরাইত মউত আইবো। আর যেলা তুমি মরবায়, কিয়ামতর দিন আল্লায় তুমারে হাশর মাঠো তুমারে অলা উঠাইবা। শহীদ অইয়া মরো, তুমারে অউ অবস্থায় উঠাইবা, তুমার শরীর থাকিন খাসা রক্ত টপ টপ অইয়া গিরতে থাকবো। তুমি সজদার অবস্থাত মরো, আমার ভাই অকল, কিয়ামতর দিন তুমারে উঠানি অইবো, তুমি সজদার হালতো থাকবায়। তুমি রুকুর অবস্থাত যুদিন দুনিয়াত থাকিন বিদায় লও, কিয়ামতর দিন আল্লার সামনে তুমার হাজিরি অইবো, তুমি রুকুর অবস্থাত থাকবায়। তুমি কুরআনর তিলাওয়াতর অবস্থাত যুদিন মারা যাও, আমার ভাই অকল, রবর দরবারো আল্লায় উঠাইবা অউ অবস্থাত, যে অবস্থাত তুমি থাকবায়, ইয়ানি কুরআনর তিলাওয়াতর অবস্থাত। আমি অনো রুকিয়া মাততাম অখান চাইয়ার জওয়ান ভাইরে, তুইন বাইক চালাইতে আর তুইন গাড়ি চালাইতে, ফোর হুইলার চালাইতে সময় এই লুপঙ্গা, বদমাশ, কারুন্নমা, ফেরাউন্নমা, যেগুইন হিরো তুইন বানাইয়া রাখছত, অগুইন্তর গান আর অগুইন্তর মিউজিক চালাইয়া তুইন অন থাকিন হনো যাইতরে, এক জাগাত থাকিন আরেক জাগাত তয় কররে। খুদা না খাস্তা যুদিন কুদরতর কলম যুদিন চলি যায়, আর মালাকুল মউত আর অন্তিম সময়র ফিরিস্তায় যুদিন আইয়া তোর শ্বাসর মালা যুদিন তুড়িলায়, তে তোর মউত নু অউ অবস্থাত অইবো, যে অবস্থাত আমার ভাই অকল তোর উঠানি কিয়ামতর দিন অউ অবস্থাত অইবো, যে অবস্থাত তুইন মরবে। ইলা তো বহুত ভাইয়াইন পাওয়া গেছে, গাড়ির মধ্যে অ্যাক্সিডেন্ট অইছইন, কানার মধ্যে তারার, হ্যাঁ, কিতা কইন ইগুরে? হেডফোন অগু লাগাইল, শয়তান ফোন ইগুরে হেডফোন কইবা না। শয়তান ফোন অগু লাগাইল। হে দুনিয়ার থাকিন বিদায় লইলাইছে, দাঁত বার অইগেছে, মুখ বার অইগেছে, মগজ ছিতরি গেছে, কিন্তু গাড়ির মধ্যে গান বাজনা তার চলের। কিয়ামতর দিন আল্লায় কিতা শহীদ অকলর লিস্টো তারে উঠাইবা? তারে উঠাইবা, তার এক সাইডেদি গান বাজনা চলবো। খুদারা, যে সময় গাড়ি ঘোড়া চালাইবায়, আত জুড়ি আমার সমাজর যুবক ভাইয়াইন্তরে কইয়ার, খুদারা, এই গুরুর বদমাশ যেগুন আছইন, জাহান্নামী যে গুরু আছইন, ইগুরুর কিতা করবায় না, গান-উন হুনবায় না। হুনা লাগে কোরআনর তিলাওয়াত লাগাই দো, শুনা লাগে কুনু বালা আলিমে দিনর বয়ান লাগাই দো, শুনা লাগে আমার ভাই অকল কুনু বালা গজল পড়নেওয়ালা, নবীর শানো নাত পড়নেওয়ালা, তানর নাত লাগাই দো, অইতে পারে অতা সাহারায় আল্লায় তুমারে মাফ দিলাইবা। ও জওয়ান, তোর জওয়ানি মস্তানির নাম না। গুনার মধ্যে, আইয়াশির মধ্যে আমি কাটাইতাম। এক জওয়ান তো আছলো, রাস্তা বায় যায়, এক ফুড়িয়ে কয়েক দিন থাকিন চউখ লাগাই দিছে এই ফুয়ার লগে বাদ কাম করবার লাগি। একদিন এক বাহানায় ঘরর ভিতরে ডাকাইলা, ডাকানির বাদে আস্তা শরীলরে এই ফুয়ার কাছে, জওয়ানর কাছে অর্পণ করি দে। আমার ভাই অকল, দুস্ত বুজুর্গ অকল, কানো গেলেও নয়, আমার আর আপনার তাকওয়া ই ধরনর গুনা যুদিন সামনে আইয়া যুদিন স্বাগত করে, অউ সময় জওয়ানে বাঁচবার কুনু রাস্তা পায় না। অউ জওয়ানে কইছে, "2টা মিনিট আমারে সময় দেও, আমি পেশরাব থাকিন আই।" জওয়ান যুবতীয়ে কইলো, "যাও, তুমি আমার ঘরর ভিতরে পেশরাবখানা আছে, অনো পেশরাব করিয়াও।" বন্দা ভিতরে যায়, গুনার থাকিন বাঁচতো কিলা কুনু প্ল্যান পায় না। এ পায়খানা করে, করি আস্তা শরীলর মধ্যে লাগায়, লাগাইয়া যে সময় বারোয়, যে ফুড়ি এই ফুয়ার লাগি দিওয়ানা, অউ ফুড়িয়ে ঠেলাইয়া ধাক্কাইয়া ঘর থাকিন বার করি কর, "যেগুরে আমি বালা মনো করতাম, ইগু তো আইজ দেখি পাগল রে, চল ভাগ আমার ঘর থাকিন, পায়খানা লাগাইয়া শরীলো আইছত।" এর বাদে আমার ভাই অকল, এই জওয়ানে যে লাগাইছলো নানি, দুয়ার বাদে ইতার থাকিন নানি মরবার আগ পর্যন্ত খুশবু আইতে থাকতো, খুশবু আইতে থাকতো। তারাও তো জওয়ান আছলা। এক সাহাবীরে এক কামর লাগি নবীজিয়ে পাঠাইছইন, নাম অইলো সালাবা। ঘুরি আইতে সময় তান দৃষ্টি পড়ি গেছে এক যুবতীর বায়, যেমতে পড়ছে তাইন কইলা, "আল্লাহু আকবার, আমি কিতা কাম করছি, আমি নবীজির খাদিম বনিয়া আইছি, ঘুরিয়া যাইতাম, যুদিন আমার দৃষ্টি যে এই বেটির বায় পড়ছে, এই কথা যুদিন উপরে থাকিন জিব্রাইলে যুদিন আইয়া নবীজিরে কই দেইন, আল্লাহর নবী তো আমার উপরে নারাজ অই যাইবা, আমার ই গুনা আল্লায় মাফ করি দিবানি না, না।" এই গুনা সুচিয়া, এই কথা সুচিয়া এক তড়প তান ভিতরে আই গেল, নবীজির গেছে না গিয়া পাহাড়র দিকেদি গেলা গিয়া, হনো গিয়া সজদার মধ্যে পড়িয়া কইতরা, "আল্লাহ, তুমি সালাবারে মাফ করিয়া দেও, সালাবায় ভুল করিলাইছে।" কিতা ভুল? আঞ্জানর মধ্যে চউখ পড়ি গেছিল। আর আইজ তো আমরার যুবক সারা রাইত, রাইত 12টার থাকিন লইয়া আমার ভাই অকল, দুস্ত বুজুর্গ অকল, কিতা রাইত 2টা, 2:30টা, 3টা, 4টা পর্যন্ত খানো মোবাইলর মধ্যে থাকি। দুরূদ শরীফ পড়েন, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। হযরত আমিরে শরীয়ত আল্লামা তৈয়বুর রহমান রহমতুল্লাহ আলাইহি, তানর একজনও ছেলে, যারে আমরা সবে মায়ায় সাহেবজাদা কই। আপনাইনতর ইতা এলাকাত নিশ্চয় হুজুর আইছইন, আইছইন না? চিনইন নি আপনাইনতে? আমি যেন খিদমত করি আর যে মাদ্রাসায়, অউ মাদ্রাসার মুহতমিম, অউ মাদ্রাসার জিম্মেদার, আমরা সবর বড়। তানর বাতলাইল যে তরিকা, অউ তরিকা মোতাবিক আমরা চলি। আইজ বউত বেশি বেমার কাইল থাকি। কালকে রাইত তানরে হসপিটাল নেওয়া অইছে, শিলচর, আইসিইউর মধ্যে রাখা অইছে। এখন থোড়া আরাম পাইতরা, বার করা অইছে। প্রচুর খিদমত তানর বরাক আসামর জমিনো। আমরার লাগি ইমানি, আখলাকি হক বনে আমরা হুজুরর লাগি দোয়া করতাম। আল্লায় হুজুরর হায়াতরে লম্বা করিয়া দিতা, আমরার হায়াত থাকি থোড়া কমাই লউক্কা। ইতা বুজুর্গ অকলর আমরার উপরে, আমরার মাঝখানো থাকা ইন্তেহাত থাকি বেশি দরকার, জরুরি। যা যাইতরা আর ঘুরিয়া কেউ আইতরা না। তো ইনশাআল্লাহ, আপনাইনতে দোয়া করবা তো।